nơi sọc lơ mồ mọt thì bật mía nên cô bác ơi hey châu bơi châu rơ lục qua cội na tôm mà nè lục nhẹ qua là lục ở chỗ à cội klong này nè đau mà phải nhỉ trời ơi lục bạc kên tha thì bay thì mới ta mi rắm bám na đấy để lột ban ao khối chẳng ạ ô lột luôn mấy ấy luôn ai lột luôn mấy luôn ấy vài chất đó đây thay nó o một con lùng mấy đấy lứa láng cùng thọt này dễ ngọt vào đó ơi ngày coi bạch áo luôn chaมีรำไม่ได้เนี่ยบ้านโขดคลองปีทอมเชียดได้ลูกเกณฑ์จ้ะมีรำท่าสบายจนเต้นห้อยสบายปุ๊บดูบ่โอนเว้นเนี่ยตาตกไก่โลเด้บ่ขโมยเว้นขโมยแม่รำท่าสบายจัดแม่บนใต้แม่รำท่าดึกตังอ่ะดึกดิเป้นี่ติดไหมปนังจะก้นมองลงนี่ขโมยจะมาท่าดึกเตยโอ้สุดดึกเลยเตยเจ้าเนี่ยทอทั้งบองไงไปเอาเรื่องเลยคุยใจอัดใจนี่คุยใจใจตามมาเอาเลี้ยงกบเลิกเลี้ยงกบเลิกนอกจากตกโลอยู่เยอะกว่ากาเป้ปันนังเลี้ยงในกบเลิกบาตักlời chọc tới tập chuối
นี่คือการมาเพียบยำโกรธในตะกรุดลงสวายเมื่อตัวน้องได้ช่างได้เลยเมื่อปีนั้นเราได้ช่างแม่ได้ช่างเนี่ยถ้าเธอหมดได้ช่วยมาจ้ะเนี่ยก็งั้นเนี่ยโดนต่อเลย